হ্যালো। ও। হ্যাঁ। ও, 2 সের চাউলর মাঝে বা ডালডা কতখান দিতাম? ইটা মুই যেটা কইতাম, কে কইরা? আমি তো শিন্নি বানাইতাম বন্ধ। তো শিন্নি বানাইলে মুই কিতা করতাম কও না? তুমি একটা আইডিয়া ধরো, আমি তো অনো মানষরে কইয়া অনেক দিওর মাঝে পড়ি গেছি। অখন তো আমিও পারি না। অখন ও আর এক বিচারা ফালাই দে রে বা, বুঝছত নি? অখন এমনেও মন মিজাজ ভালা না, বুঝছত নি? তো অন্য তাই যখন বিল্ডিং লইয়া বই থাকছি, বুঝছত নি? বুঝছি রে, অখন তো জানা করতে তোমারে কইয়া। ইটা তো মুই দোকানদারে কইতে পারবো। না, একটা আইডিয়া ধরবা আমারে। আমার রে বাবু, আইডিয়া নাই। ও মাই গো, মাই, সিধা রকম রে, ও মাই গো, মাই গো, মাই। ও মাই গো, মাই, মাই, মাই। কিতা অইছে বা? আল্লাহ, কমরে চিক মারছে রে বাবা রে। দাউরির ফুয়া, কমরেও চিক মারি দেয়নি এর মাঝে। তোর বাচ্চার কমরে যা বিজালা করে, সুদাউরির ফুয়া 120 টেকা করে ইঞ্জেকশন নিল, স্যার, মার ফাউয়া আছে, একটাও কামো লাগের না, আমি কোনটা উঠতাম পারি না। বুঝছো? আল্লাহ। অখন কিতা করতাম, তুই গুন উতরাইতে আছে, অখন ফুটি চাউল লইয়া। অখন মুই কিতা জানি না রে বাবা, মোর জীবনে মুই চিন্তা করছি না, বিশ্বাস কর রে বাপ। বুঝছত নি? এমনে নু দেখি কিতা কিতি বানাওবা। এমনে কিতা বানাইলাম? নু কিতা মোগলাই টোগলাই বানাই ফালাইতো। ইতা বিদেশ থাকতে দিন বানাইয়া আরো সিন্নি সানি ইতা লেইলা খান অই গেছে কি বাদে মাসে গেলে আমারে। বললাম, বললাম, সিন্নি জানি, মানে 1 সের পানি দেইনি না, আধা সের দেইন, আল্লাহ জানি, কার কইতাম পারি না। উর্মিতা দেওতা কইলা বলে তুমি ওসমাইরে জিকা করলা, বালা হয়। আল্লাহ দুনিয়ায় তুই এখন মরে জিকা করতাই নি, কথা নি। তোমার খান্দার কত মানুষের কথা জিকা করো না কেন, কও না। কেউ নাই না, উরুতাইন দিতা কিতা বুঝতে। তো উরুতাইন, তুই খানো খাওয়া ঠিক না, নালিউরিত। ও, নালিউরিত। ও। তখন কিতা কইতাম বা বুঝছো নি, আল্লাহ তো নতুন মনে করে দিলা রে ভাই, মোর জানা নাই। দিয়া নষ্ট অইবো বাদে কিতা করবা? নষ্ট অইলে মুই কিতা করতাম কও চাই, মুই খাইতাম না, আনতাম না। না, আর বা, তুমি বালা করি কও, মনে করি কও। আল্লাহ জানে রে বাপ, তুই আমি কই এক কাম কর। কালকার দোকানে ফোন কর, আর না জিওলর গেছে, আলকাল পারি দোকান।